에어컨을 켜시면 열을 뺏기는 게 데가 있어요. 보통 에어컨 설치하는 데는 이런 거실의 문이라든가 창문 옆이라든가 설치를 많이 하시거든요. 보통 여름 되면 여기 뜨거워요. 햇빛을 받으면 이런 걸로 인해서 열이 손실되는 경우가 있어요. 찬바람이. 그래서 이렇게 암막 커튼 좋아요. 이렇게 쳐주시고 에어컨을 켜시면 냉방 효율도 좋고요. 열 손실도 좀 드물어요. 에어컨 켜실 때는 이렇게 커튼, 열을 많이 뺏길 수 있는 그런 걸 좀 막아주시고 하시면 좋아요.